বাদে 20টা টেকা দেও বা। আরে রে হায় গুলাম খানরে, 20 টেকা কিওর বেটা বে? এখন উজান না মাজান, টেকা দি কিতা করতে দেখি বাজানরে কছাই। কিতা দরকার বেটা? মাই থাকতে রে বা দিতে, এখন তো তুমি দেও না, তুমি যে কিপটা। আরে রে হায় বাজানর টেকা কিতা বেটা ওলা নষ্ট করিলছে নি? ও ভাই দেখরায় নি, দেখরায় নি রে বো, ও করছে কিতা বে? দেখি গুর, গুর ও ভাই গুর। দেখরায় নি, দেখরায় নি রে বো, ইসুলর মাঝে কি কাটিং বানাইছে রে ভাই, ইটা কিতা বেটা মুরগার লাখান গুলাম খানর, ই মুরগা স্টাইল চুল কে গিয়ে কাটাইলো বে। আর ও টেকা খুজিরে নি, টেকা নি আবার আরো মুরগার লাখান বানাইছে নি চুল অকসাইন। গুলাম বর্তমান যুগর ফ্যাশন। ইটা কিতা ফ্যাশন কিতা কইবে? গুলাম খানর হরগি যা কইলাম, ও সাতটি বাড়ি বাড়ি। কিওর টেকা রে? হর কুনু টেকা টুকা নাই আমার গেছে, হরগি যা। সাতটি বাড়ি খবর ফালাই দিত না কেনে? দেখরায় নি হুরুতার তামশা এখনকুর যুগর। মুরগার লাখান এমনে চুল বানাইছে রে বো। দেখরায় নি, নষ্ট অই গেলা হুরুতা মুরুতা, মানুষ অইলা না। হায় রে হায়। দেখরায় নি গুলামর হুয়ার কারবার, গুলামর হুয়া করলো কিতা, মুরগা স্টাইলে চুল কাটিছে, হ্যাঁ? যদি আমার দুগু ফুয়া থাকতো, তে গুলামর হুয়ারে এক ফাড় মারিয়া বড় উড়ানিয়া জেগাত মাথার করি লাইলাম নে। গুলামর হুয়া, এখন মারতাম কিলা দুঃখ লাগে, এক ফুয়া তো মরি গেলে বেশবো পড়ি যাইমু, আর নাইলে গুলামর হুয়ারে কাম লই লাইলাম নে কিন্তু। হায় রে হায়, সর্বনাশ অই গেল দেখি। হ্যাঁ? সর্বনাশ করিছে গুলাম বাইচ্চা, দেখরায় নি রে বো, ইগু তো গিয়ার ফাঁসাই লাইছে রে বো। হায় রে হায়, চেইনে দেখি। না, না, গিয়ার ফাঁসাই লাইছে গুলামর ফুয়ায়। দেখরায় নি, দেখরায় নি, গুলাম বাইচ্চায় কিতা করছে রে বো। কইছি মেশিনারি জিনিস, ওটা লাড়িস না, মেশিনারি জিনিস। চিনতে নাই, বুঝাইতে নাই, কুনবায় ও মুড়া মারা মারবে আর কাম বাড়াইয়া রাখি দিবে, আমার লাগি বেজাল বাড়াইবে। বাজান কত জাগাত যাইতাম, যাইতাম পারতাম নায়। কত বুঝাইয়া তারে কইলাম রে বো, তে ও দেখরায় নি রে বো, ও দেখরায় নি তালার লক গো, ও দেখরায় নি ফাঁসাই লাইছে রে বো, দেখরায় নি চিকু হকলতা তেড়া করি লাইছে রে বো, হায় রে, হায় রে বো, গুলাম বাইচ্চারে দিমু, আটিয়াও যাইমু কি, তুই দেখি, কান্তার কাম বাড়াই লাইছে গুলামে। চাচা, ইনো কিতা লাগিব আব্বা? এ গুলামর হুয়ারে, ই অনো তলে থাকি হাওয়া উঠের, তলে পানি উপরে গাছ, আর আমি মেরামত আলী বওয়াত, হাওয়া উঠের বেটা, বালা লাগে। তোমার কিতা গরম লাগের নি? গরম লাগবো না নি বেটা, কি টান রইদ, দেখো না নি মে। ই কাতা ইগু ফিন্দিয়া আছো কিতা লাগি, খুলো না কেনে? কাতা নি মে, হালা কাতা, কাতা গুলাম খানর, হরগি যা, হরগি যা কইলা কমর ফালাই দিমু, হরগি যা। তোমার সাইকেল ইখান কই ভাই? সাইকেল, হরগি যা, হরগি যা, গুলাম খানর, অগিয়ে আমার হুয়া অগুরে নষ্ট বানাইছে। গুলাম খানর, ও মিকারি অগিয়ে ইকাই আমার সাইকেল খান নষ্ট করাইছে। হরগি যা, আর দেখি না যেন, গুলাম খানর, অনো তুড়া ঠান্ডা লাগাইয়ার আমি অনো পানির উপরে বইছি, গাছর কাড়িত, অনো আইয়া ডিস্টার্ব করি লাইছে। গুলাম খানর, শান্তি দিলা না রে বো। এই দূর, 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 দূর। এই, তোর কদু ইগু নষ্ট। আমার কদু আইজ পর্যন্ত নষ্ট, তুই কস কিতা বে? এই, আমার কদু আগুন দেখলে উনাই যায়, গুল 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 করে। তোর কদু ইগু ফসা আছিল উঠি। এই, অতদিন নিছত নিয়া বালা কইছ না, আজকে বাদ কস কেনে বে? এই, তোর কদু ফসা আছিল ইগু, আগর গুন বালা আছিল, দিতাম না টেকা। এই, টেকা দে, টেকা দে। দিতাম না। টেকা দে, টেকা দে। দিতাম না, তুই কিতা দূরে লই নিবি? দেখলে উনাই যায় আমার কদু। আমার কদু কিবা বাদ, একদিন আর ফসা আর বাদ দোয়া কইছত না, কইলে না হিজে না, আর আজকে বানা খরচ নি আমার গেছে। তোর ইগু ফসা আছিল বেটি, আমি দিতে পারতাম না। আমার কদু দে, কদু দে। আগর গুন বালা আছিল, টেকা দিছি না নি? দে, দে। এই টেকা দিবেন না, না, ক, এক কথা আমি দিতাম পারতাম না। এ দে। দিতাম পারতাম না। এ ক, কোন দিন দিবে ক? দিতাম না, তোর কদু ইগু ফসা আছিল। এই, তুই কোন দিনে ফসা পাইছত? আমারে আগে একদিন কইলে না, তে ফসা যদি আছিল। তোর আগর কদু ইগুন বালা আছিল গদন। অত মাত মাতিস না, আমি কদুর টেকা দিতাম না, তোর কদু ফসা। তে আমার ফসা গো না নিয়া দে, কদু দে। ফসা ইগু ফালাই দিছি আমি গাঙ্গে দি। কেনে তুই আমারে দেখাইয়া ফালাই দিলে না, আমার কদু আর মাতিস না। তোর কদু করি আসলাম মানে আমার কদু দিতাম না, কদু থাকে। এ দে, আমার টেকা দিয়া দে। দিতাম না, দিতাম না, এ দে, দিতাম না, দে, দে, দিতাম না, এ টেকা দে। দিতাম না। এ দে। যাইগি তো বিয়ালকুর খানি তো কুনটা নাই, আর ও সোনারুনর অনো কদু উদু দেখমু একটা পাইনি, বালা কুনটা নাই, ও হুরু মাছ আনিয়া রান্ধিলিমু। যাইগি তো। সালাম আলাইকুম। ওয়ালাইকুম সালাম রে বাবা। বালা আছো? ও গুলামর ফুয়া, দেখরায়নি বেকায়দা হাত মিলাইছে, সালাম দিছত বালা কথা। আগে দিছি। এই গুলাম খানর আমি কিতা তোর সমানি নি রে? না, হাত মিলাইতে পারে তো, ঠিক আছে। দেখরায়নি রে বো, কিলা বেয়াদব অইছইন গাঁওর হুরুতা। এই, তোর মা বাপে আদব কায়দা শিখাইছইন না নি রে? বেয়াদব খানর, গুলাম খানর। আচ্ছা, ইতা বাদ দেও, সোনারুন অগুরে কই পাওয়া যায় ও ভাই? মিলবো নি ও ভাই গেলে? পাইবা। ও হুবর বিছরা অখানো নি না কিতা? ও, দেখি আইলাম তো। আচ্ছা, যাও রে বাবা, ছাতির বাড়ি মারি খবর ভাঙি দিমু, আর বেয়াদবিত পাই না যেন। গুলাম খানর। ইয়াল্লা গো, জনও সোনারুন, কিতা কররায় গো? বালা আছো নি গো? ও, তার হারে গেছে তোরা কাম করিয়ার। ও, মেরামত বুড়া নিবে, এই ধাক্কা নোরা বুড়া মরছত না নিবে এখনো তুই? আমি তো কইবে বুড়া তুই মরি গেছত, তাই যতদিন পরে আইলে। ইয়াল্লা গো, জন ইলা কইস না গো বইন, আমি তো রেগুলার কাস্টমার গো বইন। কছাইন অউ কথাখান তুই কিলাখান কইলে বাইরে? আমি তো কই মরি গেছত রে বুড়া, তুই বউত দিনে আইছত। ইয়াল্লা গো, জনও কিতা মাতে দেখো চাইবা। মাঝে মাঝে বাক্কা কয়েকটা কদু নিছিল, আর লাস্টর কদুটা নিয়া কয় ফসা বুলে বারই গেছে, আমার দামও দিছে না কদু। ও বালা কথা কইছস, ওটা মানুষ বালা নায়, ও তোর দোকানর লাউ ওটা, বাইঙ্গন উঙ্গন, ও বাদ মাইনষর টাইন বেচতে কেনে কছাই গো, সবজি ফলাইছত বালা কথা। আমরার লাখান বালা মানুষ চাইয়া বেচিতে, যেছার গেছে বেচার দরকার আছে নি কছাই? আমি বালার বাদ দি কিতা করতাম, আমার টেকার দরকার, আমি ওটা বেচতে পারলে খাইতাম, আর না কই থাকি খাইতাম রে ভাই, তুমি তো আর জানরায়। বুধবাইশত নি তোরে টুকাইতে টুকাইতে ও গাঁও মারি মারি ও আইলাম, অনো ফুয়া এগুরে জিকাইয়া ও তোর গেছে আইছি। ও বালা লাউ আছে নি তোর গাছো? আছে, ও একটা ফারিয়া থইছি মাত্র। ইয়াল্লা গো জন, দেখরায় নি বে, এমনে কসমা ডিগা লাউ বে। দেখরায় নি, আগুন দেখলেউ নাই যাইব, এগু তার জাল দেওয়া লাগতো না। ইয়াল্লা গো বইন, আর কইস না, আমার দেখিয়াউ জানে করো কাঁচা খাইলাইতাম নি না কিতা। না, কাঁচা উচা খাইও না, রান্দিয়া খাইও তো মজা লাগবো। ইয়াল্লা গো জন, দেখরায় নি, দেখরায় নি। ও গাঙ্গর ফারো অত সুন্দর লাউ, দেখরায় নি, দেখরায় নি রে বো, বড় সুন্দর লাউ গো তোর, বড় সুন্দর লাউ, ওটা দামর লাউ, দেখরায় নি, কে গিয়ে পয়সা দিত না ওটা লাউ, দেখরায় নি, সব দিয়া যাইমুগি তোরে। এক লাউর তলে জীবন যৌবন টেকা সম্পদ হকলতা দিলাইমু, বুধবাইশত নি গো। অইছে, তুমি ইতা করিও না রে সোনা, অখন কত দিবা কও আমার লাউ? ইয়াল্লা গো জন, ইতা করস কেনে, তোরে লইয়া আমার কত স্বপ্ন আশা, ভরসা, ভালোবাসা, আর তুই যদি ইতা করস কিলাখান অইবো? ও। আমার, আরে হুনো, তুমি অখন বুড়া অই গেছো, তোমার লান বউতে আমারে স্বপ্ন দেখরা, ইয়ো দেখরা, কেউ আরে ইয়ো করতে না, বিয়া যদি বুয়া অইতো, তাইলে আইতে 5 বছর আগে আমি ও গুলাম খানর বিয়া বওয়া লাগতো না গো, ফেমু এখান করিলা, টেকা পয়সা হকলতা পাইবো, তোর সেনো পাউডার, ফড়ন, ফড়ন জুড়ন সতা হকলতা দিমু গো, আমি হকলতা পাইবো, কুনতা কম অইতো নায়। না, প্রেম করতাম না, করিও তো ইয়ো করিয়া কষ্ট করি, খেত করিয়া, পরিশ্রম করিয়া খাইয়ার, আর আমি অনো প্রেম করার লাগি খেত করিয়া ও গুলাম খানর অখান কইলাম নি গো, ও মেরামত আলীর ভালোবাসার কিতা কুনু মূল্য নাই নি তোর গেছে? মন মানসিকতা কুনতা নাই দেখিয়ার গো জন, দেখরায় নি, দেখরায় নি। না, না, ইতা লাভ অইতো না, যেতা কইরা মন করছো নি, প্রেমর কথা কইয়া লাউর টেকা না দিয়া যাইতায় গি তুমি। ইয়াল্লা গো জন, তোর লাউর টেকা দিমু গো। ও কিতা কই, লাউর টেকা দিমু গো জন, ও কিতা কইলে, লাউর টেকা তোর পাইবে গো জন, 16 আনা লাউর টেকা তোরে দিয়া যাইমু আমি মেরামত আলীয়ে। ইয়াল্লা গো জন, তোরে বড় সুন্দর লাগের আইজ। দেখরায় নি, দেখরায় নি। তোর রূপে আমি মুগ্ধ অই গেছি গো জন। বাজি তুমি না কিতা? ইয়াল্লা মাবুদ, ইগু ইবা এখানো আইলো বে। কিওর বাজি রে বো, আমি তুমার বাজি নায়। কে রে বো তুমি? বেইমানি করো রে, কিতা করো তুমি? ইয়াল্লা, ও লাউ এগু এবলা কিনাত আইছি। তুমি কে রে বো? তাইও বাড়ি যাই গিয়া, ইনো আর কিতা করতা বইয়া? দেখরায় নি, দেখরায় নি। এই গুলামর ফুয়া, তুই কেগু, আমি তোরে চিনি না। হরগি যা, হর, হর, হর কইলাম। কেনে বাইতা কও কেনে? ছাতি সামালিলিমু, হরগি যা, ডিস্টার্ব করিস না, হরগি যা। হর। গুলাম খানর, দেখরায় নি, আমি কিওর, আমার কিওর ফুয়া অইছে, আমি কিতা বিয়া করছি নি, আমার ফুয়া আইতো। গুলাম খানর। জানি বেইমান করে, বেইমানি অনো কিতা করে, অনো মরে অস্বীকার করে ফুয়া অইয়া, বাপ অইয়া অস্বীকার করে ফুয়ারে, আর অনো জোয়ান ফুরির লগে বইয়া ইয়ার্কি মারে। আইজ আমার মাই যদি থাকতা তে তো ইতা আর করলা না নে, যাইগি বাড়ি তখন। তে যাইগি গো জন, লাউর টেকা বিয়ালে পাইবে নে তোর, বুধবাইশত নি গো জন। আরে খাখরার মতন বিয়ালে কইয়া যদি দুই দিন বাজাইলা, তইলে অইবো নি? আমি আর খরচ নাই, ঘরো চাউল নাই, ধান নাই রে ভাই, তুমি বিকালে দিয়ার তে আমি নিতাম, বুঝছো? না গো, জনও মেরামত আলীর গেছে কুনু উল্টা পাল্টা তুমি পাইতায় নায়। টেকা অউ মেরামত আলীয়ে যেলা কইছি, ওলা বিয়ালে তুমার অউ ঘরো পাইবায়, বুঝবায় শুনি, তুমার টেকা ঘরো পাইবায়। তুমার ছাত্তি ওখান লামাও, লামাইয়া মাতো, বিকালে দিলাই মান সম্মান, না ঘরো পাইবায়। আর অউ লাস্টে এখান কথা কইয়া যাই, যাইবার আগে জীবনে বালা থাকতে অইলেও মেরামত আলীর আতো আত মিলাইও। বালা থাকবায়, লাউ টেকা, তুমার লাউ টেকা দিমু, বালা থাকো গো। টেকা দিও না, খাখরার লান বেজ্জত অইবা। ও গুলাম খানর, দিমুনু কইলাম বে, গুলাম খানর বেশি মাতে রে বো। ভাই সাব, সোনারুনে যে নয়া ঘর এখান বানাইছে, ইখান কুন জাগাত? অউ যে কদুর সোনারুন, কদু উদু বেচে, তাইর কথা কইরায় নি? জি, জি। তাই তো অউ ফুব সাইডে। ও ফুব, আতর বাবু দিনা। ওই, ওই, ফুব সাইডে। তে যাও ভাই সাব, ইয়া। ইগু আর কিগু বে নয়া এগু আইয়া দিলে, বুঝলাম না। আইজ অত দিন থাকি তাইর পিছে কদুর লাগি গড়ি গিয়া তাইর কদু কিনি আমরা খাই। যেমন আমি, এমন মেরামত ভাইয়ে। আর অখন দেখি নয়া এগু কেগু আইলো, দেখি তান লগে গিয়া বুঝি আগে। এই বেটাইন ভাতিজা অকল, তুমরা ইনো কিতা করো বে বইয়া? ফ্রি ফায়ার খেলি। ও, আস্তা দিনো তো ফ্রি ফায়ার লইয়া আইছো। অউ যে কদু বেচে সোনারুন, তাইর বাড়ি নোয়া বেটা এগু আইছে, বেটাইন অখানতা গিয়া বুঝো না কেনে, দেখো গাউর দুই এগু লইয়া। বুঝিয়ার না আমি কুনতা, আমি যাইয়ার মেরামত ভাইর উনো, বুঝছো নি? আচ্ছা, তুমরা গিয়া, তুমরা অকলটি যাও ন। ও আইয়া হামাই গেছে দেখছি আমি। আচ্ছা, যাইয়ার আমরা। যাইতায় নি? ও, গিয়াই। ইগুর কথা তো বিশ্বাস করা যায় না। দেখলে তো বিশ্বাস অইবো এমনে। যাও। সাধের লাউ বানাইল মোরে বৈরাগী, সাধের লাউ বানাইল মোরে বৈরাগী। লাউয়ের আগাও খাইলাম, গুড়িও খাইলাম, লাউ দি বানাইলাম ডুগডুগি। হায় রে লাউ বানাইল মোরে বৈরাগী। গুলাম খানর ফায়ার সার্ভিস অইয়া দেখো না বা, ভাঙ্গিলাইছে রে, উঠবে। আমার রোডটা হকলতা তেড়া। ও মেরামত ভাই, আমি অউ সাইড তুমার বাড়ি তুকাই আইছি, আইছাম। ওই যে সোনারুনর বাড়ি দিয়ে সুপারভাইজার বললা খান বেটা এগু আইছে, বুঝছো নি? মনো কয় তাইরে বিয়া করতো রে বাবাই। আইজ তুমি অত দিন থাকি তাইর গেছ থাকি কদু আনি খাও না নি, সুখ দুঃখে তাইর পাশে আমরা সব সময় থাকি, ঠিক আছে না নি? হে, তুমি টেকা এমনেও তো তাইরে সাহায্য করো, আমি তো আর আমার সবতা দিলাইছি তাইরে। তাইর লাগি অউ দেখো আটুত আমার বয়স লাগছে, বিয়া করলাম না। এখন ই সুবেদার এগু কেগু আইছে। আও না জিনিসটা বুঝি গিয়া। হাছাউ কইরে নি রে ভাই, আমিও তো কই রে, কাকড়া তো ফায়ার সার্ভিস অইয়া পড়ার কথা নায় আমার উপরে। ও তুই যে ফায়ার সার্ভিস এমনে অইছস রে ভাই, আমিও কই কুনু দুর্ঘটনা মনে লয় ঘটি গেছে রে ভাই। ওই দেখ, ওই দেখ, লাউ, তাইর লাউ লইয়া এখনো ঘুরাইয়ার, ও তাইর বিছা থাকি আনছি। হায় রে, কত লাম্বা বাইঙ্গন নিয়া খাইলাম, বুঝছো নি? মুলা উলা কুন্তা বাকি নাই। মনো করো মুলার কেজি যদি 20 টেকা অয়, তাইরে আমি 30 টেকা দেই। কারণ কুন কারণে দিয়ার বুঝলায় তো, তাইরে বিয়া করতাম। তুমি কিবা নাইলে এখান করছো, তুমার ফুয়া এগু জুয়ান আছে, এর বাদে তুমার বউ মরি গেছে, আমার তো কুন্তাও নাই। আরে আমিও কত চেষ্টা করলাম রে বা ভাই, কইলাম অউ টেকা পয়সা আমার অউ সাই সম্পত্তি হকলতা তাইরে দিলাইমু, মানে না, গুলামর ফুড়িয়ে মানে না। আর এখন ঘরো বেটাইন আরাই দিছে, আয় দেখিলাইমু। এরে, এরে ভাই সাব। কিতা মানুষ নাই নি বে, কিতা মাতো যাই সাথী কই গেল, আয় দেখিলাইমু। আরে আমার, আমি নু আইতে ফুয়াইন ফাকরাইন ধরে কিছু রে কইছি। হকলটি কবে, ফোন লাগা। ওই, ওই দেখিলাইমু। ইগু বাদুয়া না রে। ওই দেখিলাইমু। ঘরো বেটাইন আরাই। ঘরো বেটাইন আরাইছে, দেখিলাইতাম আই। কিতা কররে গো সোনারুন, অন কিলা চলরে, খাইরে উরে কিলা? ভাই, তুমি আইজ অতদিন পরে খবর নিলায়, কিলা আইয়া, আইবা করে তো আমি ফাউরি লাইছি রে ভাই, মন করছে যেন তুমি তাইন আমরারে ফাউরি লাইছো রে, গরিব অইলে অলা মাইনষে মানুষরে ফাউরি লাইন। আইজ পর্যন্ত অতদিন যেন অইল তুমার, তাইন মরছইন যেন আমার ঘরর, তুমি তাইন খোঁজ খবর কেউ নিলায় না, আছে কিলা, অর কিলা, খাইয়ার কিলা, ইতা তো আর দেখার কেউ নাই আমার। আমার নিজর ভাইয়াইন অইলে তোর মাসে মাসে হবার নাইলে আইয়া গেলা এনে। কামে কাজে সময় পাই না, অউ আইলাম আইজ শুক্রবার। ও, তুমার তানো খালি কাম আর কাম রে বো, শুক্রবার কাম। আর মাঝখানো কিতার শুক্রবার গেছিল না নি? এই, আলা, তুই নগি দে, এই, এ ধরো, উড়ে ধরো। এই, এই, তোমরা কোন দেশ? এই, এ ধরো। এই, তোমরা কোন দেশ? এই, আমার বাইরে বেরো। এই, ছাড়ো, আমার বাইরে বেরো। এই, ছাড়ো, এই, ছাড়ো। ইয়াল্লা, আমারে খানো ইন্দাই রে বাবা। এই, তোমরা কিতা লাগি ধরিয়া লইয়া আইছো রে, এই? মেরামত। চাচায় কইছে, চাচায় আনতাম ধরিয়া, শূন্য লইয়া আইতাম। ও লুচ্চা মেরামতে কইছে নি? তুই বেটি, তুই মাতিস না। বেটা না রে বাড়িত। এই, আমার খালা ঘরো ভাই, তোমরা তোর খালা ঘরো ভাই, তুই আইলে। হবিস খানোর। এই, বদমাশ, বদমাশ। এই, তাই কত বড় সাহস, ঘরো বেটাইন নাই, হারাই দে, দেখিলাইমু, দেখি চুকা ওটা হামাইবো রে ভাই, খিয়াল মারি ভাড়া মারি উঠবে। ঘরো বেটাইন হারাই দে, দেখিলাইমু, আইজ তাইরে, আইজ দেখিলাইমু। আইজ আইলক, তারে দেখাইমু আমি, আইজ আইলক। তুই বেটি চিল্লাইছ না কেন? ওই আইছে, আমরা সাথে সাথে আগে। কিতা দেখতাম? আইজ তোর উপরে আইজ বাড়ি হয়ে গেছে। ও ভাই রে, চাচা। ও ধরিয়া লই আইছি, চাচা। এ কিতাবে, ইগু ও গ্রাম পুলিশ আনিলিছইন না কিতাবে ধরিয়া? না, না। কিছু মাতার অইলে আমার লগে মাত, বাইদি মাতিস না। ও বাইদি মাত। এই বেফাসা ফুড়ি বেশি মাতবে না কইলাম, লাউদি বাড়ি মারি মাথা ফাটাই লাউ তুলি এখনো ঘুরাই রে, টেকা কই, গোলাম টেকা দিলে না। হর কিতা করলাম? এই তুই টেকা কই দিলে? এই নাস্তি। এই টেকা দে। বহুত দিনে কেস ধরা। কই থাকি আইছে বাদি? এই, বুঝিয়া মাত। তুই যাইছ না, তাই না রাখছে তাই। ও, ইয়ো, কাকড়া ভাই, তুমি লাউটা ধরো, আমার লাউটা ধরো। এই বেটা, লোক আগুয়াইয়া ধরো, আমি দুইটা মারি লই। এই বা, এই বা, আমি দুইটা মারি লই। এই, ছাড়ো। এই বেটা, তুই বারো, এই, এই, বেটি, ওগু ধর, বেটি, ওগু ধর। এই, দেখি বা, ওরা আমি দুইটা মারি লই। ধরো, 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 ধরো। এই মারো রে, গুলাম, ভাই, নু ভাই, খাও দিতা। জানে মারি ভালো। এই, উঠ, উঠ, এই, উঠ, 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 উঠ। কত বড় সাহস করো, বেটাইন হারাই দে। দুই পয়সার হুড়ি নাই, কত বড় সাহস রে গো। এই মেরা ও মিয়া, মারো না কেনে, লাউদি মারো। লাউদি মারো, মারো, লাউদি মারো। এই, এই, মারিস না। না, মারিও না, তোমরা মারিও না। এই গুলাম, এই গুলাম। তুমি একবার কথা, একবার কও মারো, একবার কও ধরে আনো। তা কিতা লাগছে? তোমার কথা তো ঠিক না। বেটা, বুঝো না কেনে? বেশি মারতে মারতে মরি যায় গিতে নু, ফাঁসি দিবায় মে হালাই, বুঝো না কেনে? তোরাই দি মরলে। ও বা কাকড়া মিয়া, তখন ও বেফাসা বেটিয়ে যে ঘটনা এখান ঘটাইলো, ঘরো বেটিন হারাইলো, ওখান ওখান কিলা মীমাংসা করা যায়, ওখান একটু মাতো। মেরামত ভাই, একমাত্র একটা রাস্তা দেখিয়ার, একটা আমরার গাঁর বদলাম। ওই, ওই। বাইরা পুরুষ তাই, তাই নষ্টায় আনিয়া ঘর হারাইছে যখন বদলাম, ইখান কিলা বেড়া শেষ করা যায়। এই বেফাসা ফুড়ি, ও ভাই আয় গো। ও ভাই আও। ও ভাই আয় বেটি। ও ভাই আও। ও ভাই আয়। লাউ বেশি বেশি হারা জীবন খাইলে আর কোনো ঘরো বেটাইন হারাই দিলে। এ তোমরা যেন বাদুয়া, সব মানুষরে ওলা বাদুয়া মত করছো নি, তোমরা মত নি। আমার খালার ঘরো ভাই বারবার কইয়া তোমরা বিশ্বাস করো না। আশা করি কও। আশা করি না তো উদা কইছি না। আমি বিশ্বাস করি আমি। আমরা তো কান্দাত পাইলাম, কান্দাত পাইলাম, গোল, গোল, গোল। এই, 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 তোমরা মাতো কিতা লাগি? আমরা বয়স্ক মানুষ আছি, আমরা বুঝমু। এই রে, হুনো, ওই এক ফেস মারিয়া দিলা ওগুর লগে ওগুরে। এখন ইলা দেখুন খর বিচারে জিনিসটা বুঝি। তোমার কোনো প্রমাণ উমান আছে নি? আমার প্রমাণ আছে, খালার ঘরো ভাই। দেই ফোন লাগাও। আমরা পাইছি ভাই, এক কানো দে, এক ফোন লাগাও। বইয়া। হ্যাঁ, ফোন লাগাও। ফোন লগে আনছো না তুমি? না, ফোন করো, আনা। এই যে, যে, ওগুরে ভাই, এই, সামনে আনো। ও মোবাইলটা দে। ওগুরে আনো। মোবাইলটা লাগা। দাদা, ফোন দাও। লাগাও, ফোন লাগাও। কার গেছে ফোন দিতাম? তোমার এগুলো, ওগুর বাড়িত ফোন লাগাও। আর মার গেছে ফোন দাও। ফোন লাগে ইয়ার। এ, মরি যাইবো বে, ওগুরে। সুজা বেটা। সুজা করো, সুজা করো, মাতিও না, এখান বুঝি জিনিসটা কিতা হইছে। ফাঁসাইয়া ভাবি নি। ও, অন্য ভাই আইসলা ফাঁকানি, তারা এখন ও গাঁর গুন্ডা গুন্ডা ফুয়াইন্তে ধরিয়া, যাও, তারা বদনাম তুলি দিছো, এখন দেখ, আমার গেছে দেখ। ও মা তো খাকড়ার লগে। ও যে সোনারুনর বাড়িত আইছইন, তাইন আপনার কিতা? যাও বে। ভাইসাব, বেড়া লাগি গেছে বিচারির স্বামী, তুমি দোকান মাতো না। হ্যালো, ওই, ওই, ওয়ালাইকুম সালাম। জি, আল্লাহ রাখছইন, ভালা আছি। কিতা কইলা? ইয়া আল্লাহ মাবুদ, তেইন ও গাঁর হুরুতাইন্তে তো ঘটনা ঘটাইলাইছইন দেব, সর্বনাশ করিলাইছইন বে আমরা। তুমি হকল মাতো বেড়া লাগাও মে আমরা। আমার ও বুড়া বয়স, আমার মান ইজ্জত খান রইল না। ইয়া আল্লাহ রে বো, ইয়া আল্লাহ রে বো। ওই, ওই, না, তেমন কুনটা নাই, আমরা ডাক্তারও নিমু, ও ফুয়াইন্তে বুঝবাইছইন না। রাখো, ওগু কাটিয়া দেও মে, আমরা কিলা কাটইন ওটা চিনিও না। ওই নরু বাকার মোবাইল না। ইয়া আল্লাহ গো, বইন তুই রাগ করিস না। ঘটনা বাড়া, এই গো, এই বেটাই না ঘুরে, এই হসপিটালে নিয়ে যা। হসপিটালে নিয়ে যা। যা গো, বইন, লগে যা, লগে যা। ওলে লইয়া যাও গে। ওলে লইয়া যাও, হসপিটালে লও। দেখরায় নি মেমরা, তুমার মাত কানো লইলেও সমস্যা লাগি যায় গিয়া। ওগু তাইর ভাই রে বো। কে রে দেখলাম নু কিলা মুকাইয়া আমার সুপার ভাই। হায়, কিলা মুকা দেখলেও কিতা তুমি অ্যাকশন নেওয়া লাগবো নি? এরে নু অতদিন থাকি মোরে দৌড়ার তাই। হায় রে হায়, তুমি যে অ্যাকশন লইলায়, ও দিয়ে মাইর মারছইন জুয়ান ফুয়াইন্তে। হায় রে হায়, এমন মাইর মারছইন, অনো ফালাইয়া এমন বাড়িয়ানি দিছইন, যখন যদি কুনটা ওই ফাঁসি গেলাম নে। আর ইজাত ভুল কথা আমি ইজাত নাই রে বো সোনা, তুমি এক নাম্বার আসামি। আসলে আমরা জিনিসটা যাচাই না করিয়া যে কুনু জিনিসে অ্যাকশন নেওয়ার লাগি যায়। ই ভুল ভাইসাব আর কুনুদিন করতাম না। না, না, ইতা ভুলো যাইও না। জিনিসগু হজম করি আগে বুঝিও। না, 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 ইটা আমার অন্যায়। বুঝিয়া অ্যাকশন লইও, এখন ইনো লেট করি লাভ নাই। আমরা যাই, যাই, ফাঁসি যাইবো। পুলিশ মামলা লগে মাতিও, ওই, ওই। পুলিশ মামলা, কদু পানি। কদু। আর কদু বাদ দেও, ও কদু বাড়াইলো বেজান।